ప్రైజ్ ది లార్డ్. ప్రభు స్తోత్రములు. మన రక్షకుడు మన ప్రభు అయిన యేసుక్రీస్తు నామములో ప్రియమైన దేవుని బిడ్డలారా, ఈ సమయంలో మీ అందరికి కూడా వందనాలు. మరి లైవ్ ప్రోగ్రాం చూస్తున్నటువంటి ప్రతి ఒక్కరికి కూడా హృదయపూర్వకమైన వందనాలు తెలియజేసుకుంటున్నాం. మరి ఈ సమయంలో మనం దేవుని వాక్యాన్ని ధ్యానిద్దాం. చిన్న ప్రార్థన చేసుకుని వాక్య పరిచర్యలోకి వెళదాం. పరిశుద్ధుడైన తండ్రి, నీ ఘనమైన పాదాలను బట్టి నీకు వందనాలు, స్తోత్రాలు ప్రభువా. అయ్యా, ఈ సమయంలో మరి కరోనా విపత్తు వలన లాక్డౌన్ సందర్భంలో ఎవరికి వాళ్ళే గృహాల్లో ఉండి ప్రభువా, అయ్యా ప్రార్థనల ద్వారా వాక్యము ద్వారా మమ్మల్ని బలపరుస్తున్న విధానం బట్టి నీ స్తోత్రాలు. ఈ లైవ్ ప్రోగ్రాం చూస్తున్న ప్రతి ఒక్కరిని కూడా మీరు దీవించండి ప్రభువా, మీరు ఆశీర్వదించండి. ఆయన నీ ఆత్మకార్యాన్ని జరిగించి నీ దయగల హస్తాలకు అప్పచెప్పుకుంటూ తండ్రి, మీరే మాకు తోడుకుండి ఈ కార్యక్రమం అంతట్లో మీరే మాకు సహాయం చేసి ఈ వాక్యం ద్వారా అనేక మంది బలపరచబడినట్లుగా మీరు సహాయం చేయమని నజరేయుడని యేసు నామములో అడుగుచున్నాము తండ్రి. ఆమేన్, ఆమేన్. ఈ సమయంలో మనందరం కూడా మరి వాక్యాన్ని ధ్యానిద్దాం. మన పరిశుద్ధమైనటువంటి గ్రంథములో నుంచి ఈరోజు మనం చెప్పుకోబోతున్నటువంటి అంశము, మనం శోధనలో ఉన్నప్పుడు మనం చేయాల్సినటువంటి పని ఏంటి అంటే, ఇప్పుడు సాధారణంగా మనకి ఈ భయంకరమైనటువంటి కరోనా విపత్తులో ఉన్నాం. చాలామంది శోధనలో ఉన్నారు. ఎవరికి వాళ్ళే చెప్తే కానీ తెలుసుద్ది శోధన అనేది. చెప్పండి ఎవరికి తెలుసుద్ది, ఎవరికి తెలియదు కదా. అందుకని మనం శోధన కాలంలో మనం ఏం చేయాలి, దేవుని వాక్యం ఏం చెబుతుంది, ఆ యొక్క అంశాన్ని మనం జ్ఞాపకం చేసుకుందాం. బైబిల్ గ్రంథంలో నుంచి చూద్దాం. అపోస్తులు రాసినటువంటి పత్రిక అపోస్తుల కార్యాలు 20వ అధ్యాయం 19వ వచనం చదువుకుందాం. 20వ అధ్యాయం చదువు. నాకు శోధనలు సంభవించినను కన్నీళ్లు విడుచుచు పూర్ణమైన వినయ భావముతో నేను ఎలాగూ ప్రభువును సేవించుచుంటినో మీకే తెలియను. చాలు. అయితే ఇక్కడ మనం గమనించినప్పుడు అపోస్తులైనటువంటి పౌలు గారు ఇక్కడ మనకి మాట్లాడుతున్నటువంటి మాటలు మనం చూస్తున్నాం. యూదులు కుట్ర వలన నాకు శోధనలు సంభవించినను కన్నీళ్లు విడుచుచు పూర్ణమైన వినయభావంతో నేను ఎలాగూ ప్రభువును సేవించుంటినో మీకే తెలియను అంటున్నాడు. అపోస్తులు అయినటువంటి పౌలు శోధన కాలంలో, మరి శౌలుగా ఉన్నటువంటి దినాల్లో యూదులందరికీ ఆయన గురించి తెలుసు కనుక వారందరూ కూడా ఏం చేశారంటే, నేను ప్రభువుని ప్రకటిస్తున్నాను, ప్రభువుని స్తుతిస్తున్నాను అన్నా కూడా వారిని నమ్మలేదు. సౌలు పౌలుగా మారిన తర్వాత చాలా దినాలు పౌలుని నమ్మలేదు. ఇప్పుడు ఇక్కడ యూదుల కుట్ర వలన నాకు శోధన సంభవించినను. అయితే అపోస్తులైనటువంటి పౌలు ఆ శోధన కాలంలో ఏం చేశారంటే, కన్నీళ్లు విడుచుచు పూర్ణమైనటువంటి ఆ వినయ భావంతో నేను ఎలాగూ ప్రభువును సేవించుంటినో మీకే తెలియను కదా అని అంటున్నాడు. నిజమే, ఆ మాట మనం గమనించినప్పుడు అపోస్తులైనటువంటి పౌలు శోధన కాలంలో ప్రభువుని ఎంతగా మరి కన్నీటితో, మనం కూడా కన్నీటితో ప్రభువుని స్తుతించాలి, ప్రభువుని ఆరాధించాలి, ప్రభువుని మహిమపరచాలి. ఆ శోధన, మనకి ఇలాంటి శోధన టైంలో కన్నీటి ప్రార్థన అనేది చాలా ప్రాముఖ్యమైంది. కన్నీటి ప్రార్థన చేసినప్పుడు దేవుడు హృదయాన్ని కరిగిపోయి మనకి ఏది అవసరం అది దేవుడు అందుకే అంటాడు కదా, కన్నీటితో విత్తువాడు సంతోషం అనే పంట కోస్తాడన్నాడు. మనం కన్నీటితో విత్తే సంతోషం అనే పంట మనం కోయచ్చు. బైబిల్ గ్రంథంలో కన్నీటితో విత్తినటువంటి వారు చాలా మంది భక్తులు ఉన్నారు. సమయం కాదు కానీ ఇప్పుడు మరి ఇంకొక మాటను మనం జ్ఞాపకం చేసుకుందాం. రెండవదిగా, మనుషులకు కలుగు శోధన తప్ప మరి ఏది మీకు సంభవింపలేదని శోధనతో కూడా తప్పించుకుంటకు మార్గం కలుగు చేశాడని మరి కొరింథీయులకు రాసినటువంటి పత్రిక, 1 కొరింథీయులకు రాసిన పత్రిక 10వ అధ్యాయం 13వ వచనంలో అంటాడు ఆయన, సాధారణముగా మనుషులకు కలుగు శోధన తప్ప మరి ఏది మీకు సంభవింపలేదు. దేవుడు నమ్మదగిన వాడు, మీరు సహింపగలిగినంత కంటే ఎక్కువగా ఆయన మిమ్మల్ని శోధింపబడనీయడు. దేవుని స్తోత్రం చెబుదాం. హల్లెలూయా. చదువమ్మా. అంతేకాదు, సహింపగలుగుటకు ఆయన శోధనతో కూడా తప్పించుకుని మార్గమును కలుగజేయును. చూడండి ఎంత గొప్ప మంచి మాటలు ఇక్కడ మనకి 1 కొరింథీ 10వ అధ్యాయము 13వ వచనంలో చూస్తే,
సాధారణంగా మనుషులు కలుగు శోధన తప్ప మరి ఏది కూడా మనకు సంభవించలేదంట. ఈ లోకం అంతట్లో చాలా మంది మనుషులు ఉన్నారు, వాళ్ళకి కలుగుతున్నటువంటి శ్రమలే ఆకలి దప్పులైనా లేకపోతే ఇంకొకటైనా చిన్న చిన్న వ్యాధులైనా మనుషులందరూ కలుగుతున్నాయి. సాధారణంగా మనకు కూడా అలాగే సంభవిస్తున్నాయి. అయితే శోధన మనుషులు కలుగుతున్నటువంటి శోధన తప్ప మరి ఏది కూడా నేను మీకు శోధన పెట్టలేదు. శోధనలో కూడా మీరు చదువుతాం అక్కడ ఇంకా మరి ఏది మీకు సంభవింపలేదు, శోధనతో కూడా తప్పించుకుంటకు దేవుడు ఒక మార్గాన్ని మనకు కలుగు చేశాడంట. శోధన చూడండి. అలాగే యాకోబు రాసినటువంటి పత్రిక 1వ అధ్యాయం 12వ వచనం అంటాడు, శోధన సహించువాడు ధన్యుడు అని అంటాడు. మనం శోధన సహించాలి. ఇది మనకు ఒక శోధన. ఈ లాక్డౌన్ సందర్భంలో బయటికి వెళ్ళకుండా ఇంట్లోనే ఉండటానికి ప్రార్థనలు లేవు, ఎక్కడ చర్చిలు చూసినా ప్రార్థనలు లేవు, ఆరాధనలు లేవు, మరి ఇంకా మనం మీటింగులు లేవు, సభలు లేవు. ఇదంతా కూడా ఇది ఒక శోధన మనకి క్రైస్తవులుగా. లోకమంతటి మీదకి వచ్చింది ఈ శోధన, దాంతోపాటు మనకు కూడా వచ్చింది. అయితే ఏమాత్రం కూడా మన దేవుడు నమ్మదగిన దేవుడు కనుక మనం ఏమాత్రం కూడా బాధపడకుండా దేవుని కొరకు మనం కనిపెట్టి ఎదురు చూసినప్పుడు దేవుడు మన జీవితంలో గొప్ప కార్యాలు చేస్తాడు. అక్కడ ఆయన అంటున్నాడు కదా, శోధన సహించువాడు ధన్యుడు అన్నాడు యాకోబు రాసిన పత్రిక 1వ అధ్యాయము 12వ వచనంలో. అది 4వదిగా యాకోబు రాసిన పత్రికలోని 1వ అధ్యాయం 3వ వచనం అంటాడు, శోధన మహానందం అని ఎంచుకునుడి. ఎవరు ఎంచుకుంటారు ఈ రోజుల్లో శోధన మహానందం అని? ఎవరైనా ఎంచుకుంటారా? శోధన వచ్చినప్పుడు నాకు శోధన వచ్చిందయ్యా నేను ఆనందం కొంటాను అంటారా? అనరు. కానీ ప్రభు మనకి చెబుతున్న మాట ఏంటంటే, ఆయన నమ్మదగిన వాడు కనుక శోధనలో నుంచి నిన్ను నన్ను ఆయన బయటికి విడిపించగలడు కనుక అది ఎలాంటి శోధన అయినా సరే, ఎలాంటి సమస్య అయినా సరే, ఎలాంటి ఇబ్బంది అయినా సరే, అది ఆకలి దప్పుకులైనా లేకపోతే వస్త్రహీనత అయినా లేకపోతే ఇంకా వ్యాధి అయినా సమస్య అయినా బలహీనత అయినా ఏదైనప్పుడు కూడా దాంట్లో నుంచి నిన్ను బయటికి విడిపించడానికి ఆయన శక్తిమంతుడు కనుక సమర్థుడు కనుక ఆయన అంటున్నాడు, నీవు శోధన వచ్చినప్పుడు అది మహానందం అని ఎంచుకోమంటున్నాడు. దేవుని స్తోత్రం చెప్దామా? హల్లెలూయా. దేవుని స్తోత్రం చెప్దాం. హల్లెలూయా. గమనించండి ప్రియమైన దేవుని బిడ్డలారా, చూడండి 5వదిగా శోధన మెప్పు మహిమకు ఘనత కారణం అని రాశాడు భక్తుడు. మొదటి పేతురు రాసిన పత్రిక 1వ అధ్యాయం 7వ వచనం చూస్తే శోధన అనేది మనం మెప్పు కోసం అంట, మహిమ కోసం అంట, ఘనత కోసం అంట. కారణం చిన్న ఉదాహరణ చెప్పనా మీకు? ఒకసారి బైబిల్ గ్రంథంలో ఒక వ్యక్తిని తీసుకురానా? ఒకసారి గమనించినట్లయితే యోసేపు తన జీవితంలో శోధన అనేది చాలా సహించాడు. అన్నలు అమ్మి వేశారు, ఎంత బాధపడి ఉంటాడు. అది ఇక్కడ గృహలో ఒక లోయలో గుంటలో పడేసినప్పుడు ఆయన ఆ రోజున ఎంత బాధపడి ఉంటాడు. మరి వేరే ఐగుప్తులకు అమ్మేసినప్పుడు ఆయన ఎంత బాధపడి ఉంటాడు. ఎంతో బాధపడ్డాడు, ఎంతో ఇబ్బంది పడ్డాడు. కానీ ఆ శోధన సహించాడు కాబట్టి, ఆ శోధనలో దేవుడి కొరకు ఎదురు చూశాడు కాబట్టి, ఆ శోధనలో దేవుని మెప్పు కొరకు కనిపెట్టాడు కాబట్టి పరో దేశానికి వెళ్ళి అక్కడ చక్రవర్తి అయిపోయాడు. దేవుని స్తోత్రం చెప్తామా? పరో దేశానికి వెళ్ళి అక్కడ చక్రవర్తి అయిపోయాడు. ఈరోజు నీవు కూడా శోధన సహిస్తున్నావా? రేపు రానున్న దినాల్లో దేవుడు నిన్ను కూడా ఒక మంచి పాత్రగా చేయబోతున్నాడు. యోసేపుని చేసిన దేవుడు నిన్ను చేయలేడా? నన్ను చేయడా? చేస్తాడు. శోధన సహించిన వాడు ధన్యుడు. శోధన మెప్పుకు మహిమకు ఘనతకు కారణం. ఆ రోజున యోసేపుకి శోధన సహించినందుకు మెప్పు వచ్చింది, ఘనత వచ్చింది, ఇంకా గొప్ప ఆశీర్వాదం వచ్చింది ఆయనకి. తన తోటి వారి అందరూ కూడా, తన కుటుంబీకులందరూ కూడా, ఇశ్రాయేలు ప్రజలందరూ కూడా ఆహారం పెట్టేటటువంటి వాడిగా మరి ఆయన దేవుడు చిత్తపాటు చేశాడు. ఈరోజు నువ్వు శోధన సహిస్తున్నావా? రేపొద్దు నీ కుటుంబాన్ని పోషించేవాడిగా నీవెందుకు ఉండకూడదు? దేవుడు ఎందుకు చేయడు అనుకుంటున్నావు? శోధన సహించు. చిన్న చిన్న శోధనలకు ఎందుకు ఉలుక్కుపడుతున్నావు? ఇలాంటివి ఎన్నో వస్తూ ఉంటాయి, భయంకరమైన పరిస్థితులు. అలాంటి వాటికి ఏమాత్రం కూడా నువ్వు భయపడొద్దు, దిగులు పడొద్దు, జడవద్దు, బహుధైర్యం కలిగి ఉండు. దేవుడు నీ జీవితంలో గొప్ప కార్యాన్ని చేస్తాడు. మరొక మాట చదువుకుందాం. 1 పేతురు రాసిన పత్రిక 1వ అధ్యాయం 6వ వచనం చూస్తే, శోధనలో కొంచెము కాలమే మీకు దుఃఖం కలుగును. కొంచెం కాలమే, రాత్రి అంతా కూడా దుఃఖం ఉన్నా ఉదయాన్నే నీకు సంతోషాన్ని ఇచ్చే దేవుడు నీ దేవుడు, నా దేవుడు, మన దేవుడై ఉన్నాడు. నేను నమ్మి ఆరాధిస్తున్నటువంటి దేవుడు ఉన్నాడు. ఆయనే సర్వ సృష్టికర్త అయి ఉన్నాడు. ఆయనే సర్వాధికారి అయి ఉన్నాడు. ఆయనే గొప్ప దేవుడై ఉన్నాడు. ప్రియమైన దేవుని బిడ్డ,
చివరిగా మరొక మాట చదువుకుని ప్రార్థన చేసుకుందాం. మరి ప్రకటన గ్రంథం 3వ అధ్యాయం 10వ వచనం అంటాడు, శోధన కాలంలో నేను నిన్ను కాపాడేదను. శోధన వచ్చినప్పుడు దేవుడు నిన్ను కాపాడుతాను అంటున్నాడు ఆయన. మరి శోధన కాలంలో నిన్ను దేవుడు కాపాడుతాను అంటున్నాడు. కాబట్టి శోధన వచ్చిందని ఏమాత్రం కూడా భయపడద్దు, దిగులు పడద్దు. ఎలాంటి సమస్య అయినా కావచ్చు, ఎలాంటి శోధన అయినా కావచ్చు. నా జీవితంలో ఎన్నో భయంకరమైనటువంటి శోధనలు నేను అనుభవించాను ప్రియమైన దేవుని బిడ్డ. ఈరోజు నువ్వు ఒకవేళ శోధనలో ఉన్నావా, అది ఎలాంటి శోధన అయినా భయపడొద్దు, దిగులు పడొద్దు. శోధనలో నుంచి బయటికి తీసుకొచ్చినటువంటి ఆ దేవుడి యొక్క శక్తిని, శోధనలో నుంచి బయటకు వచ్చినటువంటి వ్యక్తిగా నేను ఈరోజు నీతో మాట్లాడుతున్నాను. శోధనను సహించినప్పుడు దేవుడు నీ జీవితంలో గొప్ప కార్యాన్ని దేవుడు చేస్తాడు. శోధన నీ జీవితంలో అదొక గొప్ప ఆశీర్వాదాన్ని అనుకో. నా దేవుడు నాకు తోడున్నాడు, నా దేవుడు నాకు సహాయం చేస్తాడు, నా దేవుడు నా జీవితంలో గొప్ప కార్యం చేస్తాడని నువ్వు నమ్మినప్పుడు దేవుడు నీ జీవితంలో గొప్ప కార్యాన్ని చేస్తాడు. ప్రియమైన దేవుని బిడ్డ, చిన్న ప్రార్థన చేసుకుందామా? అది ఎలాంటి పరిస్థితుల్లో ఉన్నా ఇక్కడ నాకు వాట్సాప్ నెంబర్ ఉంది, ఆ నెంబర్కి ఫోన్ చేయండి. తప్పకుండా మీ సమస్య కొరకు మేము అందరం కూడా ప్రార్థన చేయడానికి రెడీగా ఉన్నాం. ఒక 7 ఒక టీంగా ఉన్నాం. 7 టీంలో మీ కొరకు ప్రార్థన చేయడానికి మేము సిద్ధంగా ఉన్నాం. ఆ సమస్య కొరకు ప్రార్థన చేద్దాం. మరి మీకు ఏదైనా సమస్య ఉన్నప్పుడు ఆ సమస్య గురించి మాకు తెలియపరచండి. తప్పకుండా ప్రార్థన చేద్దాం. ఈ కరోనా విపత్తు నుంచి మనందరం కూడా కాపాడబడదాం. ఈ యొక్క కరోనా విపత్తులో దేవుడు మనందరినీ, మమ్మల్ని మనందరిని కూడా దేవుడు, మన దేశాన్ని, మన రాష్ట్రాన్ని, మన ప్రపంచాన్ని కూడా దేవుడు కాపాడాలని ఈ రోజున కరోనా వణికిస్తుంది జనాన్ని. రోజు రోజుకి ఎక్కువ అవుతున్నాయి కేసులు. అలాంటి కేసులన్నిటిలో నుంచి మనం తప్పించబడాలంటే మనకు వచ్చినటువంటి శోధన నుండి మనం ఓర్చుకొని నిలబడి గొప్ప ఆశీర్వాదాన్ని మనం పొందుకోవాలి. చాలా ప్రార్థన చేసుకుందాం. పరిశుద్ధుడైన తండ్రి, నీ ఘనమైన పాదాలను బట్టి నీకు వందనాలు, స్తోత్రాలు ప్రభువా. ఈ సమయంలో అయ్యా, ఈ లైవ్ ప్రోగ్రాం ద్వారా ఎంతమంది అయితే ఈ వాక్యాన్ని విన్నారు, నిజంగా శోధన గురించి మీరు మాట్లాడుతున్నారు. శోధన అనేది ప్రభువా మాకు ఘనతకు, మెప్పుకు కారణం అంటున్నావు, మహిమకు కారణం అంటున్నావు ప్రభువా. శోధన సహించువాడు ధన్యుడు అంటున్నావు. శోధన కాలంలో నేను తప్పిస్తానన్నావు ప్రభువా. నువ్వు లేఖనాల ద్వారా మాతో మాట్లాడినందుకే మీకు వందనాలు, స్తోత్రాలు. ఈ సమయంలో దయగలిగిన తండ్రి, ప్రేమ కలిగిన రక్షక, కృప కలిగిన యేసు ప్రభువా, నీకు వందనాలు, స్తుతులు, స్తోత్రాలు నాయన. ఈ లైవ్ ప్రోగ్రాం ద్వారా చూస్తున్నటువంటి బలహీనతలో ఉన్నటువంటి బిడ్డల కొరకు ప్రార్థిస్తున్నాం ప్రభువా. అది ఎలాంటి బలహీనత అయినా సరే నజరేయుడైన యేసు నామములో బంధిస్తున్నాం ప్రభు. నీకు వందనాలు, స్తోత్రాలు. మీరు ఇచ్చిన అధికారము చేత ప్రభు, మీరు ఇచ్చినటువంటి నాయన వాగ్దానాన్ని బట్టి ప్రభు ప్రార్థిస్తున్నాం నాయన తండ్రి. మీరు జ్ఞాపకం చేసుకోండి, ఆ బిడ్డలకు మంచి ఆరోగ్యం దయచేయండి. ఎలాంటి సమస్య ఉన్నా, ఎలాంటి బలహీనత ఉన్నా ఇప్పుడే నజరేయుడని యేసు నామములో విడుదల కలుగునుగా కానీ పలుకుతున్నాం ప్రభు. కనికరించండి తండ్రి, కనికరించండి ప్రభు. ఈ కరోనా విపత్తులో ప్రభు నీ బిడ్డలు మీరు కాపాడగలిగినటువంటి దేవుడు మీరే ప్రభు. మనుషులు నమ్ముకోద్దు అన్న, రాజులు నమ్ముకోద్దు, యెహోవాను ఆశ్రయించుట మేలన్నాం. ఆశ్రయించే వారిగా మేమందరూ ఉండి ఆ శోధన నుంచి మేము తప్పించబడతానికి కృపను ప్రార్థన చేస్తూ అయ్యా, ఎలాంటి సమస్య కొరకైనా ప్రార్థన చేయడానికి మేము సిద్ధపాటు కలిగి ఉన్నాం ప్రభు. ఎన్నో సమస్యలకి మీరు గొప్ప విడుదల ఇచ్చారు మా జీవితంలో. ఈ 15 సంవత్సరాల పరిచర్యలో ప్రభు మమ్మల్ని ముందలుండి, మాకు వెనకాలండి మమ్మల్ని నడిపిస్తున్నారు. మీ దయగల హస్తాలకు మమ్మల్ని మేము అప్పచెప్పుకుంటూ ఈ కార్యక్రమం చూస్తున్న ప్రతి ఒక్కరిని కూడా మీరు దీవించి ఆశీర్వదించమని నజరేయుడైన యేసు నామములో అడుగుచున్నాము తండ్రి, ఆమేన్. తండ్రి అయిన దేవుని ప్రేమ, కుమారుడైన క్రీస్తు కృప, పరిశుద్ధాత్మికమైన సావాసము, సమాధానం కూడి ఉన్న మనకును సకల పరిశుద్ధులకు సదాకాలం తోడయుండును కాక. ఆమేన్. యేసు రక్తమే జయం, శిలువ రక్తమే జయం. అపవాది క్రియలకు అనంత నాశనం, ప్రవేశే నామ సంపూర్ణ విజయం కలుగును కాక. ఆమేన్, ఆమేన్. ప్రైజ్ లాడండి. మీ అందరికి కూడా వందనాలు. మరి ప్రభు చిత్తం అయితే మరొకసారి కలుద్దాం. మరి అక్కడ మాది నెంబర్ ఉంది, వాట్సాప్ నెంబర్ ఉంది. ఆ నెంబర్ తీసుకుని మీరు మరి వాట్సాప్లో కానీ లేకపోతే మాకు డైరెక్ట్గా ఫోన్ చేసి, కాల్ చేసి అయినా సరే మాట్లాడండి. తప్పకుండా మీరు ఎలాంటి సమస్య కొరకు మీరు మాకు ప్రార్థన సహాయం అడిగినా తప్పకుండా మీరు ప్రార్థన చేయడానికి మేము దేవుని బిడ్డలుగా, దేవుని సేవకులుగా సిద్ధపడి ఉన్నాం. వందనాలు.